བཀྲ་ཤིས་བདེ་ལེགས། 시청자 여러분, 안녕하십니까? 티베트와 달라이라마, 티베트 중앙정부에 대한 주간 뉴스를 시작하겠습니다. 대통령 펜파 츠링은 미국 대통령 당선인 도널드 트럼프에게 축하 서신을 전달했습니다. 대통령은 낸시 펠로시 명예 하원 의장과 짐 맥거번 하원 의원의 재선을 축하했습니다. 티베트 국회 대표단이 발트 3국 순방을 통해 티베트 대의를 옹호했습니다. 티베트 박물관이 하늘의 강들라는 임시 전시회를 개막했습니다. 제10회 청년 티베트 연구자 컨퍼런스 개최했습니다. 티베트 대표단이 COP29 유엔 기후 정상회의에 참석했습니다. 제1회 아시아 불교 정상회의가 불교를 통한 아시아 강화를 논의했습니다. 호주 티베트 사무소가 중국 민주동맹 주최 세미나에 참석했습니다. 대통령 펜파 츠링은 중앙 티베트 행정부와 티베트 국민을 대표하여 미국의 제47대 대통령으로 당선된 도널드 트럼프 각하에게 진심 어린 축하의 메시지를 서신을 통해 전달했습니다. 서신에서 대통령은 글로벌 과제 해결에 있어서 미국의 리더십이 갖는 중요한 역할을 강조하며 티베트에 대한 미국의 오랜 초당적인 지원에 깊은 감사를 표했습니다. 이어 트럼프 대통령 당선의 리더십 아래 티베트 미국 관계가 더욱 강화되고 발전하기를 기대한다고 밝혔습니다. 대통령 펜파 츠링은 중앙 티베트 행정부와 티베트 국민을 대표하여 낸시 펠로시 명예 하원 의장과 짐 맥거번 하원 의원의 미 하원 재선에 진심 어린 축하를 전했습니다. 대통령은 펠로시 명예 하원 의장의 달라이라마尊者와의 깊은 유대와 티베트를 위한 의회 내 리더십을 높이 평가했으며 맥거번 하원 의원의 티베트 종교 자유와 문화 보존 지지 및 중국 인권 침해에 대한 책임을 묻는 노력을 인정했습니다. 두 의원의 지속적인 옹호 활동과 티베트 대의에 대한 협력에 대해 감사와 기대를 서신에 담았습니다. 대통령 펜파 츠링은 11월 8일부터 11일까지 실리구리와 갈림퐁의 티베트 공동체를 방문해 주요 문제를 논의했습니다. 세드르 연구소에서는 중도 노선 정책과 티베트 지원 미국 법안의 중요성을 강조하며 국영 기숙학교를 통한 중국의 문화 탄압에 대해 경고했습니다. 그는 티베트 역사 연구와 정체성 보존의 필요성을 연설에서 담았습니다. 갈림퐁에서는 주요 티베트 기관과 학생들에게 티베트의 지정학적 중요성과 환경 문제를 주제로 연설하며 달라이라마尊者의 역할과 다른 억압받는 공동체들과의 연대를 강조했습니다. 11월 12일 리스본에 도착한 대통령은 티베트 지원 그룹과의 만남, 포르투갈 언론과의 인터뷰, 그리고 국회의원들과의 회담을 통해 티베트 지정학적 중요성과 달라이라마 환생 문제를 논의하며 미국의 입장과 유사한 지지를 촉구했습니다. 게시 라람바 고 롭상 펜데와 왕두돌지 의원을 포함한 티베트 국회 대표단이 11월 10일부터 16일까지 리투아니아, 라트비아, 에스토니아를 방문하며 티베트 대의에 대한 지지를 호소했습니다. 11월 10일 대표단은 리투아니아 빌뉴스에서 다니아스 젤리마스 전 리투아니아 헌법재판소장 겸 유럽의회 의원과의 조찬 모임을 시작으로 중국의 티베트 종교 자유 억압과 문화적 중국화에 대해 우려를 제기하고 청원서를 전달했습니다. 11월 12일 대표단은 리투아니아 의원들과의 만나 티베트 상황을 논의하고 국제적 지지를 요청했습니다. 같은 날 리투아니아 국회를 방문해 퇴임 및 재선 의원들과 회동하며 중국의 종교와 문화 탄압 및 아동 강제 분리 문제에 대해 논의했습니다. 11월 13일 라트비아로 이동해 대표단은 라트비아 국회의 다이가 미레야느 의장, 그리고 유스 빌로스의 의원, 알렉산드라 키트스의 의원과 회동을 하여 티베트의 위기 상황에 대해 알리고 지원을 요청했습니다. 또한 앤드루 보를리 미국 외교관과 만나 미국의 지속적인 지원에 감사를 표했습니다. 대표단은 발트 3국 순방 중 티베트 광장 방문과 현지 지지자들과의 만남을 통해 티베트 대의에 대한 관심을 높이는 데 주력했습니다. 11월 8일 중앙 티베트 행정부의 티베트 박물관은 돌마 체링 대캉 부의장이 참석한 가운데 임시 전시회 하늘의 강들을 개막했습니다. 이번 전시회는 기후변화, 환경 악화, 수자원 오남용으로 위협받는 티베트 내 아시아 주요 강들의 위태로운 상황을 조명하며 COP29를 앞두고 국제사회의 적극적인 행동을 촉구했습니다. 티베트 환경운동가 파드마 왕델을 2000년 추르수 사원에서 진행했던 2000그루의 나무 심기 프로젝트를 회고하며 티베트 내 자원 채굴과 목재 남발이 환경에 미치는 심각한 영향을 강조했습니다. 그는 또한 달라이라마 존자와 독일 녹색당으로부터 나무 심기 프로젝트에 받은 지원에 대해 언급하며 티베트의 환경 보존 필요성을 역설했습니다. 티베트 정책연구소가 주최한 제10회 청년 티베트 연구소 컨퍼런스가 11월 9일부터 11일까지 바라나시 중앙고등 티베트 연구소에서 열렸습니다. 이번 행사에는 30여 명의 청년 연구자들이 참여해 티베트의 종교, 역사, 사회, 환경, 망명 공동체의 주제로 논문을 발표하며 티베트 문화의 다양한 측면을 조명했습니다. 다와 체링 소장은 연설에서 중국의 역사 서술에 대응하기 위해 망명 티베트인들이 국제적 논의에 적극 참여해야 한다고 강조했습니다. 롭상 텐진 락도 교수는 티베트의 과거, 현재, 미래를 탐구하는 이번 컨퍼런스의 중요성을 높이 평가했습니다. 컨퍼런스는 연구 방법 세션과 중국의 시장 명칭 사용에 대한 특별 논의를 포함했으며 현지 역사 유적지 탐방으로 마무리되었습니다. 아제르바이잔 바쿠에서 열린 유엔 최대 기후변화 회의 COP29에서 티베트 정책 연구소를 대표해 디친 팔모와 둔즈 왕모가 참석했습니다. 이들은 양쯔강에 잠재적인 영향을 미칠 것으로 보이는 델기 댐 프로젝트에 대한 우려를 제기하며 티베트 환경 문제에 국제사회의 주목을 받고 있습니다. 전날 두 대표는 델기 댐 건설 프로젝트를 거부하세요라는 제목의 브로셔를 배포하며 티베트 공동체에 대한 생태적, 문화적 위협성을 강조했습니다. 이들의 활동은 티베트 강과 생태계를 보호하고 티베트가 지역 물 자원을 기후 회복력에 중요한 역할을 한다는 점을 알리는 데 중점을 두었습니다. 한편 티베트 TV는 COP 정상회의의 참석과 관련된 티베트의 활동에 대해 디친 팔모와 인터뷰를 진행했으며 인터뷰 내용은 곧 공개될 예정입니다. 제1회 아시아 불교 정상회의가 아시아를 강화하는 데 있어서 불교의 역할이라는 주제로 11월 5일부터 6일까지 뉴델리에서 국제불교총회가 주최해 열렸습니다. 드루파드리 무르무 인도 대통령이 개막식에 참석해 종교 간 대화에 대한 인도의 헌신을 강조했으며 샬제 켄술 장축 주덴 스님이 달라이라마 성하의 단결을 촉구하는 데 메시지를 대독했습니다. 티베트 중앙행정부 대변인 텐진 렉셴은 발표를 통해 티베트 불교의 역사적, 영적 중요성과 현대적 관련성을 강조하며 달라이라마 성화의 가르침과 세계적 영향에 대해 논의했습니다. 700명 이상의 참가자들이 이틀간 사회적 조화, 생태적 균형, 종교 간 화합 촉진을 위한 불교의 역할에 대한 활발히 논의하며 행사를 성공적으로 마무리했습니다. 국제 중국 민주연맹은 11월 9일부터 10일까지 시드니 대학교에서 세미나를 열어 중국 민주화 인사, 학자, 대만 지도자들이 대만의 민주주의 모델을 중국 대륙에 적용할 방안을 논의했습니다. 세미나는 정진형 박사의 사회로 진행되었으며 천안문 민주화 운동 지도자인 왕다이가 참석해 중국 민주화 운동 강화를 위한 여섯 가지 전략을 제안하고 티베트 망명 정부를 모범 사례로 언급했습니다. 호주 티베트 사무소의 다와 상무 중국 티베트 간의 민주적 협력의 필요성을 강조하며 티베트의 역사적 독립성과 중도 노선 정책에 대해 지지를 촉구했습니다. 리춘친, 신민칭, 시주홍칭 포함한 주요 참석자들은 민주주의 단체 간의 지속적인 협력을 강화할 것을 제안하며 세미나를 성공적으로 마무리했습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.